Tabukno puila GB sakhamnogo kidney transplant khlaijakha, aboni bagwi Manipurni CJ Hospital bai bisibani bagwi khlaijakha Mousain, Tangsalo Central Road Shivnagarni Pukhiri Veterinary Hospital Lake tei Ujan Abhoynagar Bazarni pukhirino naithothok khe swnamnani bagwi foundation stone phiyokjakmani pandao. Abo haino sakha hasteni montri okra Doctor Manik Saha. Professor doctor Manik Saha जी का। Prosperity and health is to reflect. Amrut project ni bisingtwi Rajakhor Agulini dal bidal pukhirino naithothok khe swnamwi tisanani samung bwtang yago naharjakha. Abo hai kheno Sibari amchaio chati kwthar mwswngwi pandano chengsawi rwkha hasteni montri okra Doctor Manik Saha. A pandao kok sanani thangwi hasteni montri okra Doctor Manik Saha sakha, Amrut 2.0 project o Central Road Sibari ni pukhiri, Veterinary Hospital Lake tei Ujan Abhoynagar Bazarni pukhirino naithothok khe swnamnani bagwi samung bwtang yago naharjakha hwnwi. Abo hai kheno hasteni Smart City tang bwtangni bagwi haktor haphangni bwkhaktwi 90% tei haste haphangni bisingtwi 10% rang rwi samung khlaijago hwnwi. A Smart City ni samungni bagwi 5 crore rang rwjakha tei abo hai kheno kwbangma samung bwtangbo pai rwjakha hwnwi sakha hasteni montri okra Doctor Manik Saha. Water Mission for Rejuvenation and Urban Transformation, অর্থাৎ অমৃত, এই যে 2.0 বা 2.0, সেটার সুবিধা নিয়ে আজকে এখানে ভেটেরিনারি হাসপাতাল পুকুরের উন্নতিকরণ এবং অভয়নগর বাজার পুকুরের উন্নতিকরণ এবং সৌন্দর্যায়ন এবং শিববাড়ি পুকুরের উন্নতিকরণ এবং সৌন্দর্যায়ন। আমি আজকে কথা বলছিলাম শৈলেশজির সাথে যে এই যে প্রকল্প, সেই প্রকল্পে 90 ভাগ আমাদের সেন্ট্রাল থেকে আমাদের শেয়ার আসে, আর 10% আসে আমাদের স্টেট থেকে আমাদের দিতে হয়। এবং সেই ওয়েতে আমাদের যে এখানে স্মার্ট সিটির যে প্রকল্প, সেখানেও কিন্তু প্রায় 90% আমাদের সেন্ট্রাল থেকে আসে, আর 10% স্টেট শেয়ার। তো কথা হচ্ছে যে প্রায় 500 করোড় দেওয়া হয়েছে স্মার্ট সিটির জন্য। এখন পর্যন্ত 500 করোড় দেওয়া হয়েছে, কিন্তু এটা কিন্তু মানে 2.0 বলে আর কিছু নেই। তা আমি ওনাকে বললাম যে আমাকে দিন যাতে আরও, কারণ স্মার্ট সিটির মাধ্যমে কিন্তু আমরা অনেক কিছু ডেভেলপ করেছি বিভিন্ন জায়গায়। তো এটা যদি আমরা দিল্লিতে আমাদের যারা নেতৃত্বরা আছেন ওনাদের সাথে আমি কথা বলবো, এবং নিশ্চয়ই সেখানেও আমরা এই অমৃত 2.0 যেরকম আছে, তো why not the Smart City 2.0, সেটাও আমরা করতে পারি। তাহলে আমাদের আগামী দিনে আরও যেসব ডেভেলপমেন্টের ওয়ার্ক সেটা করা যাবে। আমার এখানে গত পরশু দিন প্রায় 21 বছর পরে, ওরা husband and wife দুজনেই ডাক্তার, 21 বছর পরে আমার আগরতলাতে এসছে, এখান থেকে মাতাবাড়িতে গেছে। তো মেসেজ করেছে, প্রথমে ফোন করেছে, আমি বুঝতে পারিনি, কারণ অনেক ফোন আসে, বোঝাও যায় না। মেসেজটা দেখতে গিয়ে দেখলাম যে পরিচয়টা আমি বুঝে গেছি। বলে, "আপনার সাথে আমরা এলাম, আপনার সাথে একটু দেখা করতে চাই।" Abo hai kheno aswk kok sanani thangwi hasteni montri okra Doctor Manik Saha sakha, Manipurni Shija Hospital bai bisibani bagwi mousain khlaikha hwnwi. Kokti salo khorokchini sak nainairok Agartala GB sakhamnogo phai sokpaikha hwnwi. Aboni yagulo hasteni montri okra Doctor Manik Saha thangwi malaikha borok bai. Abo hai kheno tangsalo Manipur Shija Hospital ni phainai sak nainairok bai khlaijakha GB sakhamnogo puila kidney transplant. Aborok kaham kheno wngkha hwnwi sakha hasteni montri okra Doctor Manik Saha. Yang tai khaksa phaising, a salo Santiniketan Medical College no twibo kebengnai bodolrok tatal kok pirwi tongkha hwnwi kok soksamung tubui kok sakha hasteni montri okra Doctor Manik Saha. গত পরশুদিনই আমাকে শান্তিপাড়ার এলাকা থেকে বলা হয়েছে, সেখানে অনেক দিন ধরে আমি আগেও বলেছি যে ওখানে জলের সমস্যা হচ্ছে, পুকুরের জল সরাতে হবে, ওখানে মেনটেনেন্স প্রপার হচ্ছে না। আমি শৈলেশজিকে ফোন করে আমি বললাম, উনি সাথে সাথে সেখানে গিয়ে এবং আমাকে বললো যে 4-5 দিন লাগবে জল, একদিনই নাকি জল সরিয়ে ফেলেছে। কিন্তু মুশকিল হচ্ছে, যা খবর পেলাম, আমাদের দায়িত্ব কিন্তু নিতে হবে। এখানে ডেপুটি মেয়র কিন্তু বলার চেষ্টা করেছেন, খালি আমরা বানালাম আর দায়িত্ব গভর্নমেন্টের, এ হলে হবে না। দায়িত্ব কিন্তু সবার নিতে হবে। যে শিববাড়ির কমিটি আছে, কমিটির নিতে হবে। এক একটা এরিয়ার মধ্যে আমার মনে হয় যে পুকুরের যে সংস্কার করার পরে যে লেকগুলো আমরা সংস্কার করছি, সেই লেকের সেখানে একটা কমিটি বানানো। একটু সাহস করে বলতে হবে। বিভিন্ন, আপনারা জানেন যে কিছু কিছু উচ্ছৃঙ্খল লোক আছে, তাদেরকে সামলানো, সবার তো সেই দায়িত্ব নিতে হবে। তো সেটা নিলে তবে যে সৌন্দর্যায়ন আমরা করছি, সেটাকে আমরা প্রতিষ্ঠিত করতে পারবো। কিছুদিন আগে দেখেছেন, এখানে যখন ফ্লাড হয়, জল একটু জমে যায় বৃষ্টি, তখন বলে যে, "কি অবস্থা দেখুন, এখানে কি হচ্ছে, জল জমে গেছে, এটা কি শহর?" আমার এক বন্ধু, সে চণ্ডীগড়ে থাকে, আমাকে ফোন করে বলছিল যে 3 দিন ধরে সেখানে কারেন্ট নেই, কাকে বলবে বুঝতে পারছে না, কোথায় যাবে, কার কাছে যাবে। আর আমাদের এখানে ছোট জায়গা, কিন্তু সবাই সবাইকে আমরা চিনি বলে আমরা যে কোনো কথা বলতেও কোনো দ্বিধাবোধ করি না, আবার তার কাছে গিয়ে নালিশ করতেও অসুবিধা হয় না। কিন্তু ওখানে মানুষ, বিজলি নেই, জল নেই, এরকম একটা অবস্থা। আমি দিল্লিতে এবার যখন গেলাম, লাস্ট যখন গেলাম, গিয়ে দেখলাম, আমার যাওয়ার কথা ছিল এইমসে, জলের জন্য যাওয়া যায়নি সেখানে, এত বৃষ্টি হয়েছে। তা আমি ওখানে বসে বলছিলাম যে আগরতলায় হলে, ত্রিপুরাতে হলে কত কথা আমাদের শুনতে হতো। তো দিল্লি তো বড় জায়গা, সেখানে কে কাকে বলবে? তো ওয়েস্ট বেঙ্গল আমরা কলকাতায়ও দেখেছি জল জমে যায়, কিন্তু এখানে যেটা সবচেয়ে করুণ দৃশ্য সেদিন আমি দেখলাম, যে ড্রেন থেকে যে হারে এই নানা রকম প্লাস্টিকের বোতল, কাচের বোতল, বিভিন্ন জিনিস বের করলো স্তূপাকৃত। এদের দায়িত্ব আমাদের নিতে হবে। আমাদের প্রতিটা গলি গালাতে আমরা দেখি এগুলো, আমরা পাশ কাটিয়ে আমরা বাড়ি গেলে দেখবো এটা যা করার করবে, এগুলো তো কতবার করবে সেগুলো। তো দায়িত্ব নিতে হবে সবার। আর গভর্নমেন্ট আপনাদের পাশে আছে। এই বিষয়ে যদি প্রতিবাদ আপনারা করেন যে এটা কেন করলে তুমি, অনেকের রাইট একটা সময় ছিল, রাইট কিন্তু ভাবে যায়, এখানে আমি আবর্জনা ফেলবো রাস্তায়, যে কোনো জায়গায়, সেটা আমার রাইটস, অধিকার মনে করতো একটা সময়। কিন্তু আস্তে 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 করে অ্যাওয়ারনেসের মাধ্যমে আপনাদেরও কিন্তু সেই দায়িত্ব নিতে হবে। A salni pandao Montri okra Doctor Manik Sahano karwibo manjakha Pura Nigamni Commissioner Shailesh Kumar Yadav, Pura Nigamni Deputy Mayor Monika Das Dotto tei Corporator Ratna Dotto no khobwi tei kubun ojamarok. Rajakhor Agulni simi Omitni kokthum, Chini Khorang.